ហើយមុននឹងចូលមេរៀននេះខ្ញុំសូមសួរយោបល់ទាំងអស់គ្នាវិញតើការសិក្សារបស់យើងយ៉ាងម៉េចដែរបងប្អូនអាចចាប់បានទេជាទូទៅវគ្គសិក្សាអនឡាញអាចជួយបញ្ចូលបងប្អូនងាយស្រួលសិក្សាអាចសិក្សាគ្រប់ពេលគ្រប់ទីកន្លែងហើយអាចមើលបានរហូតអញ្ចឹងណាប៉ុន្តែអាចមិនធ្វើជួយបងប្អូនបានយល់បានតើទេអាចឲ្យបងប្អូនយល់បានចេះអានចេះស្ដាប់និងចេះពីការបកប្រែប៉ុន្តែដើម្បីឲ្យបងប្អូនកាន់តែចេះប្រើប្រាស់បានបងប្អូនត្រូវរៀនចេះឲ្យបានច្រើនអានឲ្យចេញសលេងរៀនបកប្រែដោយខ្លួនឯងដើម្បីយើងវឹកហាត់ណាហើយនៅពេលដែលបងប្អូនមានកន្លែងណាឆ្ងល់ដូចជាអត់យល់ពាក្យកន្លែងណាមួយបងប្អូនឆាត់មកសួរខ្ញុំខ្ញុំនឹងពន្យល់តាមបន្ទាប់ពីខ្ញុំពន្យល់ហើយបងប្អូនយកទៅបកប្រែឡើងវិញដើម្បីរំលឹកបន្តមកសូមធ្វើលំហាត់នៅក្នុងសៀវភៅលំហាត់ដើម្បីឲ្យបងប្អូនអាចយល់បានតោះនេះបងប្អូននេះពីព្រោះការសិក្សាអនឡាញយើងដូចរៀនផ្ទាល់តែរៀនផ្ទាល់យើងអាចអានបានអាចសួរអាចឲ្យអ្នកទាំងនេះអានម្ដងម្នាក់ដើម្បីខ្ញុំតាមដានថាអ្នកទាំងនេះអានត្រូវឬក៏មិនត្រូវយល់ឬក៏មិនយល់ណាប៉ុន្តែតាមអនឡាញអញ្ចឹងបងប្អូនខ្ញុំអាចសួរបានទេអញ្ចឹងប៉ុន្តែបងប្អូនអាចធ្វើតេស្តដោយខ្លួនឯងដោយសារយើងមានឆន្ទៈក្នុងការសិក្សាទាំងអស់គ្នាមិនអញ្ចឹងយ៉ាងហើយសូមព្យាយាមអានហើយព្យាយាមបកប្រែឡើងវិញបន្ទាប់ពីមើលវីដេអូហើយបងប្អូនបិទវីដេអូចោលបើកមើលសៀវភៅអានឡើងវិញរំលឹកឡើងវិញហើយរៀននិយាយជ្រើយរើយអញ្ចឹងបងប្អូននឹងចេះនៅភាសាកូរ៉េតោះនេះហើយបើសិនជាមានឡាយណាឆ្ងល់បងប្អូនអាចឆានមកសួរខ្ញុំបានអញ្ចឹងខ្ញុំគិតថាជំនួយបងប្អូនបានច្រើនតោះឲ្យតគ្នាអូខេតោះអញ្ចឹងមានប៉ុណ្ណឹងហើយឥឡូវយើងចូលមេរៀនយើងបន្តយើងមកមើលហាក់ស៊ឹមមកភាវវិញកូដានេះមេរៀនអំពីឈូទេឈូទេយើងប្រែថាប្រធានបទមិនអញ្ចឹងស៊ីលសួរខ្ញុំហុំណានេះខ្ញុំហុំយើងប្រែថាបទពិសោធន៍ដែលអ្វីដែលយើងធ្លាប់បានធ្វើហើយហ្នឹងអានេះថាខ្ញុំហុំហើយតោះនេះទៅពីស៊ីលសួរកំហុំយើងមានថាបទពិសោធន៍នឹងកំហុំអូហ៊ីយ៉ាមុនប៉បណានេះពាក្យនឹងវេយ្យាករណ៍ខាំយ៉ងស៊ីលសួរខាំយ៉ងនិយាយពីអារម្មណ៍ខាំយ៉ងនិយាយពីអារម្មណ៍យើងហ្នឹងអារម្មណ៍យើងយ៉ាងម៉េចដែរអារម្មណ៍យើងខ្មាស់អៀនអារម្មណ៍យើងសោកសៅមែនទេអញ្ចឹងអានេះថាខាំយ៉ងហើយអារម្មណ៍គិតការដិតដាមអារម្មណ៍ដិតជប់អារម្មណ៍អាហ្នឹងក៏ខ្ញុំពេលខំចង់ដែរវាមិនមែនពាក្យគីពូននេះគីពូនអារម្មណ៍យើងសុបាយឬមិនសុបាយតែអាខំចង់នេះអាហ្នឹងអារម្មណ៍របស់យើងខ្មាស់អៀនអារម្មណ៍យើងគិតអីមួយអាហ្នឹងគេប្រើខំចង់ហ្នឹងឯងតើតោះបន្តមកយើងនឹងសិក្សាទម្រង់វេយ្យាករណ៍អ៊ិនចុកអ៊ីតាអ៊ិនចុកអ៊ីអបតាអញ្ចឹងឥឡូវនេះអ៊ីតាអបតាវាផ្ទុយគ្នាបើសិនយើងធ្លាប់យើងប្រើចុកអ៊ីតាបើសិនជាមិនធ្លាប់អ៊ិនចុកអ៊ីអបតាមែនហើយយើងនឹងរៀននៅខាងក្រោមជាមួយគ្នាទេទម្រង់នឹងភ្យនីដាហើយនឹងយើងផាល់ឡុងខ្ញុំហុំកွာខំចង់មាល់ហាគីមែនទេការនិយាយពីអារម្មណ៍ឡាញ់នេះយើងប្រែថាចំណាប់អារម្មណ៍ក៏បានដែរបងប្អូនហើយបន្តមកខ្ញុំហុំមែនទេខ្ញុំហុំតោះស៊ីលស៊ូខ្ញុំហុំស៊ូគីការសរសេរអំពីបទពិសោធន៍នៃខំហោះអញ្ចឹងមុនហ្វាឆុងបូពីវប្បធម៌និងព័ត៌មានយើងនឹងសិក្សាអំពីហាន់គូកែអ៊ូរីមុនហ្វាមែនទេវប្បធម៌ពាក្យថាអ៊ូរីនៃប្រទេសកូរ៉េមែនទេហាន់គូកែអ៊ូរីមុនហ្វាការពីសភៅកម្មវិធីចាស់គេសេហាន់គូកែអ៊ូរីអ៊ុយស៊ីកមែនទេអ៊ូរីអ៊ុយស៊ីកមានថាការគិតផ្នែកកំណត់ពួកយើងនៃប្រទេសកូរ៉េដល់ពេលឥឡូវគេដាក់មុនហ្វាវិញអញ្ចឹងណាអូខេយើងមានប៉ុណ្ណឹងហើយនេះជាស៊ីលស៊ូមែនទេនៅពេលដែលយើងវាយទៅលើការទៅលើឡានក្រុងសូពីតពីតហ្នឹងមែនទេវាអត់ដើរទេមិនចឹងដល់ពេលថាអូខ្ញុំធំខាត់ធ្វើការអានេះដែរថាអូមិនមែនជាកាត់ចរាចរទេមែនទេខ្ញុំធំខាត់ធ្វើកាត់ចរាចរដល់ពេលអ៊ីកាអានេះដែរមិនមែនអញ្ចឹងមិនមែនជាកាត់ឡានក្រុងទេអញ្ចឹងណាអូខេបន្តមកនៅខាងក្រោមនេះនៅពេលដែលយើងសួរទៅកាន់គេយើងមិនត្រូវសួរផាន់មកឡើយមែនដល់ពេលគាត់សួរផាន់មកយើងអមព្រមនេះគាត់ធ្វើមុខឡើងជូរដាក់យើងអញ្ចឹងគេថាឈាឆលយងីអត់ទីឯសោះមែនទេឈាឆលយងីអត់ទីឯសោះមិនថាតើចំណត់រូបព្រឹងក្រោមនេះនៅឯណាមែននៅណាហើយយើងនិយាយផាន់មកថានៅណាអញ្ចឹងដល់ពេលយើងអ្នកឆ្លើយនៅពេលដែលយើងនិយាយទម្រង់ផាន់មកសម្រាប់តែអ្នកដែលចិត្តស្និទ្ធជាមួយយើងឋានៈតូចជាងយើងឬក៏អ្នកដែលសាសនាមិនចឹងប៉ុន្តែនេះអ្នកដតីហើយគាត់មនុស្សចាស់ទៀតអញ្ចឹងយើងមិនអាចប្រើផាន់មកបានទេដល់ពេលខានេះវិញគាត់និយាយថាធុលគីមខាល់ប៊ុលមែនទេធុលគីមខាល់ប៊ុលដល់ពេលហានាជូសេសូមឲ្យមួយមកនៅធុលគីមខាល់ប៊ុលមែនទេដល់ពេលយើងអ្នកកំងនេះគាត់ប្រាំងណាស់ពីព្រោះមិនជីមុខម្ហូបនៅកូរ៉េគេអានពីលើចកមែនទេដល់ពេលគាត់ច្រឡំយើងអានគេស៊ីលស៊ូវិញច្រឡំណាកំហុសតែកំហុសដាក់ចេតនាណាគឺគាត់អានមកត្រង់ហ្នឹងអញ្ចឹងហើយពួកប្រហូបហ្នឹងក៏ខកខនអញ្ចឹងអាកំហុសដាក់ចេតនាទាំងអស់ហ្នឹងឯងភាសាគេហៅស៊ីលស៊ូដល់នេះស៊ីលស៊ូ style ស៊ីលស៊ូ head style អញ្ចឹងគឺប្រើបែបហ្នឹងអូខេហើយនៅកន្លែងនេះក៏គេស៊ូយ៉ាងណាហ៊ីសរាំទូរ៉េគេអត់ទុនអ៊ីរលសេងគីមគាត់កាត់ថៃអូមែនទេថាតើទំនងជាមែនទេអឺនគាត់កាត់ថៃអូមុននេះនោះយាយតើទំនងជាកើតរឿងអ្វីទៅកាន់មនុស្សទាំងអស់
นี่มันน้ำนู่นต้องเอาเนี่ยตาตาตุ่มน้องจีการงั้นแต่การพวกควันนั่งยังโดยเฉพาะบริจาคเนี่ยก่อนพอเปียกมหอดาเจตนาในการปราบปิดพิศาใครมันจำให้กิโซยอร์บุนโดฮันกุมารุชะโมชะกษัตริย์ยอร์บุนโดฮันกุมารุชาลมุเทโซซิลซูรุจ่าจูเฮอเนี่ยกิโซตาเนี่ยถึงออกคณิยพงได้ดังดาซาตามันเซอร์เจพิศาใครฮันกุมารุชาลมุทาตายังยังไปทำเหมือนเซอร์เจพิศาใครว่าอะไรอย่างเนี่ยอย่างแตงแต่มีนกมหอเตยังซิลซูรุจ่าจูเฮอแตงแต่มีนกมหอเตสมัยยมยมพองได้ชดดูซิลซูกามาได้ครับสมัยยมก็มีกมหอเฉินได้แต่ว่าแต่ยมเรียนมันเฉินติดได้อาจจะเฉินติดเชียงบางปนอะไรนี้มันแต่ยมก็มีกมหอเฉินได้ซิลซูกามาได้น้อมูมาได้มันก็อันนี้ก็น้อมูมาได้แต่เนี่ยโอเคจังไห้กมหอพิชิตบัดพิซาจังไห้ยังเรียนพิกมหอมาเฉินได้ยังก็แจกประต่อที่ได้โอเคยังจึงต่อมาเมื่อออฮิอามุนพบอิลเปียนังไปเจอกับทีมุ้ยก็ถ้าย่อระบุนั้นอิรันอิรอลแต่กี่ปุ่นย่อแต่เนี่ยก็ถ้าจมปุ่นเนี่ยตอนนี้ตาขณะเป็นนี้อารมณ์เนี่ยตอนนี้ยังไม่ได้เป็นกี่ปุ่นย่อแต่อารมณ์โน้นนี้ยังไม่ได้ยังมันดีกว่านี้แต่ติงอย่างวันแต่อาจจะบอกเลยมาเหมือนเนี่ยยังไงทางฟังหาตาไม่ได้ถังฟังฮาตายังแปลถ้าสลังกังหรือก็แพงไม่ได้นึกไปได้ยังตัดติงอยู่บ้านก็เลยเอาให้เราเพียบอัดบอบลุยยังไงยังถังฟังฮาตาไม่สลังกังหรือก็แพงหนึ่งไอ้ตอนนี้ไม่ปีประตูมาเตี้ยอยู่กี่ชังพี่ฮาตาไม่ได้ชังพี่ฮาตาชังพี่ฮาตายังไปถ้าเข้ามาเอียนไม่ได้เข้ามาเอียนโดยบอบลุยเคยไงกวนเงือไปเด็กมอสงสัยมือเรื่องจุ่มบนโฉนละมือเรื่องไทยดอกเปรย์ประดอกม็อบเงือม็อบเปรย์ไปเชิงจะหลับยังชังพี่หาตาไม่นะขมักเอียนขมักเอียนนั่นคือชังพี่หาตาดอกเปรย์ยังใหญ่จีบยกชังพี่เอลเหมือนกันอย่าคิดนั้นมูสับตาไม่นะมูสับตาเพย์คลาดยังมือเรื่องขมักมูโซ่ไม่นะมูสับตาไงคือถ้าแม่สุกสร้างหาตาไม่นะสุกสร้างหาตาสุกสร้างหาตาไม่ได้ทายยังโตจัดอ่อนจัดยังสุกสร้างหาตาอุทยาบอมบ์ผังยินกระไรไม่นะบรรทุกแผกจอมอย่างแผกจอมบรรดาเราไปยังพังเย็นนะบรรดาบ้านได้ยกสิบพันจอมก็เรามีเงินสุขสร้างเหรอมันจังเดี๋ยวชนะให้เยอะโตจัดอันจัดยังไงยังเคยยังไงก่อนใจท่านฮันกูโก้ของบุรุษยอลซิมิเอสไซอ่ะเป็นอะไรแต่ยังปรังปลายเรียนพิซาก็ได้คือรอนเต้ก็บรรดาชมสุการนาปาโซสุขสร้างเหรอก็บรรดาบรรทุกนี่เพียงมันล้อเป็นอะไรนาพูดได้กระนั่งไงแต่ยังปลายแต่มันล้อแต่สุดหลับเจียงแล้วก็บรรดาเดี๋ยวชาบรรทุกมันล้อยังอ่อนจัดดีก็ต้อยจัดยังไงตอนนี้ยังชมสู้ไปบรรทุกยังไงเนาะยังสุขสร้างหาตาไม่โต้จัดดีก็อ่อนจัดประตูมาอูลหาตาไม่เนาะอูลหาตายังไปท่าเบอร์สันเจียยังไปจอมยังทำบ้านตึกจัดเคลียตึกจัดดีก็อ่อนมันสบายจัดยังไงแต่เปียอูลหาตานี่เปียยันยังปลาตึกเลยกะบ้านตึกจัดเคลียตึกจัดนั่นตอนนี้อูลหาตายังให้บ้านในขนมปังอะไรก็คล้ายมูเตียจึงงื้ไอ้กระไรอูลจึงเนี่ยตอนนี้อูลจึงจังจึงหรือบาดตึกจัดจึงหรือแทะตึกจัดนั่นคือเปลี่ยนยังไงตอนนี้แต่ก่อนอูลแล้วได้ยิ่งกว่าแทะตึกจัดบาดตึกจัดเตะตอนนี้เป็นอะไรยังมีคำท้าออกสังคมไว้ในสาวมีคำท้าโดยกิจการที่พบลูกหินเป็นเลื่อยนะยังอูลแถวไว้ในท่าเยอะแทะตึกจัดดอกเป็นจึงหรือบาดตึกจัดจึงหรือแทะตึกจัดคืออูลจึงยังไงได้เลยกระไรก็มีแต่ช่องคอได้ไว้ในยังชูซีมาเสียต่อประตอมาเตียคือริปตาไหมเนี่ยคือริปตายังปลายฐานนักรลักนักรลักโดยเฉพาะเมื่อในกระแสยังนักรลักเนี่ยในขมาบองโอนปกมาได้ไหมเนี่ยยังคือริปตาคือรีวอยูไหมนักรลักโอเคยังบองโอนอาจเมื่อทางไหนมาได้ก่อนนักดอกบองโอนในสังคมนาดีแค่นี้โอเคยังมีปัญหาปีในทีมวยบ่อยเยอะหายบองโอนอาจเมื่อบ้านหายโยตประกาศที่ประโยคงใจทางข้อเรียนทำไมยังโซนทางการใหญ่ประตอมาเยอะกี่그다여러분은한국에처음왔을때어떤경험을했어요맨에그래서따니한테가하니야늘빼맨에을때늘빼대반목또뽕늘부터그래는따틀롭면밥비싸웠하와이틀롭면밥비싸웠하와이그때기분이어땠어요맨에늘가나빼누아람양맥다이야기해보세요맨솜사를봉니니예여느껏이양래화장실안에휴지통휴지통이없어서당황했어요맨에보다화장실안에맨에내그동부터딱는
ชูจีทงหยอบสอสอดอยซาต่ออดเมียนทงสมเหยียบด่ากระดาเนี่ยนะสมเหยียบด่ากระดาด่านาไม้นั้นอย่างเงี้ยท่าว่างไอเสือก็เมียนพิบสระหลังสระหลังกังเนี่ยนะสมเหยียบชนะปีปอนดอกมุ้ยปีปอนดอกปีเปโนเมียนกระดาเมียนทงสมเหยียบด่ากระดาเนี่ยนะปัญหาเหล่านี้ในประตูตึกในประเทศกระไรกินดอกกระดาเจ้าคือกระดากระดานั้นนึกถึงคนแต่มาลองเพียงเกียพอดีเซลเป็นอะไรก็ใจตระหนักยังกดในภาจิโมพีสกอดกระดานทงเราอย่างเราเป็นมาโดนเนี่ยบัตรทงนั้นกดสลังกังยังกดอย่างจังจอดเนี่ยตอนนี้เป็นฮันกุยชงว่าสุดแต่ออตึ้งเกี่ยงก็มีเหตุเสียมาซื้อไม่พอเสียไม่ได้ส่งสารบอลใหญ่เมื่อยังอ่านใหญ่เป็นแต่โมยออกมาตอนนี้ครับโอเคยังมีผลนะพอต่อมาอย่างมอสักสามปีวัยจะก่อบ่อยไงนี่คือตำรวจอึนจอกีอิตาหนึ่งอึนจอกีอัปตาเนื้อเป็ดได้ยังทรบเฟยมวยอย่างปีบอดปีซาวด์บ่อยยังนู่ยังเผอตำรวจอึนจอกีอิตาอัปตากับบ้านพอต่อมายังทรบเห็นตำรวจมวยเตี้ยนไหมเนี่ยอาอพัตตาอะไรเนี่ยอาอพัตตาไหมเนี่ยพัสซอยไหมเนี่ยบอกว่าพัสเซอร์ทรบยามไหมเนี่ยจังอ่ะตำรวจนั่นคือเสดียงขี้ไอ้ในตุ่มรุ่งนี้พองได้บัสนจียังทรบยังเผออึนจอกอีตาแต่บัสนจียังเหมือนทรบเต้ยังเผอตุ่มรุ่งอึนจอกอีออปตาตอนนี้ออปตายังทรบด้วยก็เหมือนทรบยังไงตอนนี้ตอนนี้ยิ่งมันยิ่งมันได้หนึ่งหลายในช่วงนี้เกมน้องสะเพอเกมเยอะกันฮะขวาก็ซาก็นี่นะเคียงหอมือฮิยาคิฮาร์เต้สายงเฮียไม่ได้ซาก็ยังแพ้แต่ปฏิกาแล้วไปขวาก็อัตตะการยังปฏิกาเปียตะการไออีน้ายังไปทะลุกอเกียงหอมบอลพิศาจนั่นจังยากิฮาเตะขณะเป็นยังไม่ทันตุ่มรุ่งอื่นจ็อกกี้อิตาออปตาปลาขณะเป็นยัยอ่อมปิบอลพิศาจหรือก็ประติกาคาปิอาเตตะแก่เป็นได้ยังแปลยังเป็นสักมาแปลท่าทรวบหรือก็มันทรวบยังไงบัสนจิอิตายังไปทรวบบัสนจิออปตายังไปท่ามันทรวบอยู่ในตอนนี้ตาแล้วยังมือหูที่อ้อสั่นจำยังบอกตัวมันสเปรย์วิจิกรจำเป็นแค่นี้คือถ้าฮันกูเอโซซิลสุวรรณจอกี้ซอยอ่ะไม่ได้คือโซตาในขนมปฏิกิริยาตาเนี่ยทรวงมีนกลมห่อได้ไม่ตาเนี่ยทรวงมีนกลมห่อได้แต่ซิลสุนั้นกลมห่อบางคนกว่าจะจำลองจะตาพิจารณ์เก็บเผื่อเลยก็หมอเจตนาตาบานเลยแต่เราไปยังบอกแพ้บอกไปถ้ากลมห่อเตยยังไม่ต้องผ่านในตอนนี้ต่อเราไปก่อนได้ก็ทันแน่เท็กซ์หรือทากูชาร์มุดมาเฮโซทารินกูเซคัสซอยอ่ะไม่ได้เพราะถ้าบ้านดอยซ้ายเนี่ยดอยซาเท็กซิลทากูชาลมุดมาเลสอมเนี่ยดอยซาในยัยข้อหาจิตาซีเต้ทารินกูเซคัสเซอเมียก็บ้านเต้กะไลเซ่เมียเนี่ยหรือก็ยังแปลมุดที่ดอยสูเซมท่าบ้านเปจิตาซีเนี่ยดอยซาในยัยข้อก็บ้านเต้กะไลเซ่เมียเนี่ยคือเต้มันคือเต้นอมูทางว่างเฮสเซอเมียเนี่ยคือเต้นอมูทางว่างเฮสเซอเมียเนี่ยขณะเป็นนุปัจจีสลังกังเหมือนเดิมโอ้เป็นนุ่งปัจจัยสลังกังเหมือนเดิมเหมือนเดิมยังอ่านเราบุญไปถนนนั่งมาไต่เป็นร้านยังไงเถอะแต่ปัจจัยกับบ้านเนี่ยไม่ได้อย่างขณะเป็นนุ่งไปคืนนี้ไปกดบางตาสีบางปีตาสีมั้งปัจจัยสลังกังเหมือนเดิมเหมือนเดิมยังอ่านยังไงคือเพื่อตำรวจอึนจอกีอิตาอัปตาน้ำใบสูนอมยังไงโอเคยังมีปัญหาอะไรยังตัวมือสับเพลวิจิกรยังจุ่มนุ่ยติ๊กนำไปบางคนการต่างเงี้ยโยนในตัวรองวิจิกรบางยังปีหรือปีบ่มไม้หรือปีปลาก็รู้จิตวิบวับปลายพองไหนต่อยังหัวจำยกบ่มาเทิร์นหัดเวงโอเคยังนี่ตัวรองถงซาอึนจอกอิตาอัปตาได้ยังแปลถ้าทรวบก็เหมือนทรวบยังอิตาทรวบอัปตาเหมือนทรวบเนี่ยยังบางคนจะทำแบบนั้นมันตอนยังยืมเงินนี่เหรอตุ่มรุ่งอึนจ้องอิตาอัปตาเกี่ยปลาดำบางหางอย่างปีบอบที่สอดเอาไว้มุ้ยทาทรบานเถื่อหรือมันทรบานเถื่อยังหลายนี่สเพิร์กละเกิดจะใช้อึนจ้องอิตาตุ่มมุ้ยเด้แปลไปเผอยังถอยใจอัปตาพวกไหนหายสเพิร์กละทิศจะเผออึนจ้องอิตาอัปตาโดยที่สเพิร์กยอมรีบเรียนจังยอมด่าอึนจ้องอิตาอัปตาเอาไว้วางโบสถ์เจ็ดแต่งปีแต่มาลองตอนนี้โอเคยังน้องกาในได้บองโอมีบอบที่สอดทรบานเถื่อนู่บองโอมปลาตุ่มรุ่งอึนจ้องอิตาแม่ยังทรอแม่เน่ปัญหาขนมกัดอะไรเดี๋ยวบางคนที่มีบัตรปิดเศร้าดูก่อนทรมานเฟิร์นนู่บางคนปลาตำรวจอึนจอกกี้ออฟออฟตาตอนนี้ตอนนี้จมพูดรบีปลาเองรัวเกลียสับได้บรรจบตลอดสระหรือก็ผัดชิมที่อื่นแม่เน่ยอกกี้ผัดชิมีออฟซื้อแต่ยังปลาตำรวจนิยนจอกกี้อิตาออฟออฟตาแม่เน่ยังยอกกี้นิยนจอกกี้อิตาออฟออฟตาดูจีปูตาไม่เนี่ยปูนจกอิตายังไปทำไมทรบมือไหมทรบบานมือไหมเนี่ยเราไปปูนจกอิอปตาอัดทรบบานมือเดมาชิตาไม่เนี่ยมาชินจกอิตาอัปตาไม่ทรบย้ำมันทรบย้ำ
เราไปมันเดลดามันเดลดาเราไปได้รีอือนี่จูบจิมวยหนังนี่อื่นยังจูบฉันนั่นแบบนี้ยังรีอือตะวันลบลบจาวยังรีอือพูดพูดจริงกันจังยังยมดัชนีประกาศอะไรนี่พวกไหนยังบอกพวกไหนเมื่อไรนั่งบ้านยังมันเดลดาเราไปได้รีอือจูบจิมวยนี่อื่นรีอือตะวันลบจาวยังยมดัชมันดึงจอกี้อิตตาหรือก็ออฟออฟตาทั้งไงโอเคจ้าบทสั้นจีรัวเกียรติสัตว์ได้เป็นจ้าดับชุนยี่แหละเว้ยพาชิมิสุเตนันอึนจอกีอิตาลุสโยมันจะยังอยู่ที่พาชิมิสโยยังอึนจอกีอิตาอปตาหมกตาหมกอึนจอกีอิตาอปตาเป็นยังไปถ้าทรมย้ำมันทรมย้ำมันนั่งออกมาอะไรต่อเนี่ยอยู่เลยต่อเนี่ยมีสรุปแล้วมันจะอิตาอิลกึนจอกีอิตาอปตามันจะไงหายทึตตาทึตตาอะไรนี่ยังขึ้นอย่างนี้พักใกล้มันยังที่อึดผูกชิดถงซะยังเธอรุนจอกีอิตาอปตาที่อึดเนื้อไปได้วิจูบชิมวยดังสระยังวิปโรตุเชรีรีเออมันจะไงจำไว้ตอนนี้ปีกมรดมวยมาโอเคยังมีปัญหาหายบางคนเจ็บผมใบตุ่มรงโยนปีอะไรในการปลายมันจะไงตอนหลังยังอันที่เขาใบชิมวยนี้จำจุดบอกตัวที่ผมหัดไว้อีกบ่อนยูเมียวฮันคาซูรุผัสไซอ่ะคือยังตอนนี้ยังอะไรนี่ยังอันใหญ่ยังก็บานอะไรมาเลยเขียนทุกบานเคยในดาราจุ่มเรียกน้อใบยังเราไปยังประตูเปิดรูอื่นจอกอีสไซอ่ะกับบ้านเลยยูเมียวฮันคาซูรุผลจอกอีอีสไซอ่ะมาเลยเราไปยังแพร่ทุกบานเคยดาราน้อใบมาเลยอีบอนฮันบุกุลอีบอผัสไซอ่ะมาเลยยังเราไปยังแพร่ยังทุกบานสิสมบิอมเปฮันบุกต่อไปนี้ฮันบุกุลอีบอปุ่นจอกีอิสโยมันเนี่ยให้ไงนี่อีบอปุ่นจอกีตาจุงกักที่เฉินเผอช่วงพื้นของไหนนะปุ่นจอกีตาบตาสามบอลเวกุโกเผวจีอานัสโยมันเนี่ยถ้าออดอะไรเลยออดบานเรียนพิซาบอร์ติเวกุโกมันเนี่ยเวกุโกพิซาบอร์ติยังอยู่ละเวกุโกหรือเผวุนจอกีอับโยมันเนี่ยย่อมเหมือนทุกบานเรียนพิซาบอร์บอร์ติอย่างเงี้ยยังไงนะยังไงไปบ้านนั่งบ้านโอเคยังกระทบผลอายุเลยนะเป็นระเบียบปลายกระโดดเชียร์ระเบียบทัวร์ลมฮัทกระโดดเชียร์ระเบียบบอมบายตุ่มตรงในตุ่มตรงนี้ยังยังบอกตัวมือสบายมาเยอะเว้ยนำไปยังทัวร์ลมฮัทจมูกในปะต่อในกลายนี้ก็มีเจมูนในตัวเนี่ยยังเบอร์เจมูนจมูกขึ้นเนี่ยในกลายนี้จมูกขึ้นเนี่ยก้าก่อนจะทำมิโอชิพี่บิมบับมองก็ผัดไซอ่ะไม่ได้ยังสุดเนี่ยก็ทำตาทุบบานยำบายพี่บิมบับเอ๊ะไม่ได้ฮะบายจะบอลเหรอเอาไปก็ฉลาดทันแน่มองอื่นจอกี้อิสระแม่เนี่ยมองตามินผัดชีแม่เนี่ยผัดชีมอบซื้อเต้ยังเปล่าอื่นจอกี้ตามันจังยังแน่มองอื่นจอกี้อิสระบาดเข็มทรมงามมันยังไงต่อที่4ฉันนั้นกระเป๋าเงินอิลล์พอริจอกี้อิสระแม่เนี่ยอิลล์พอริตาอิลล์พอริตาคือบาดมันจังไงยังไม่นักขย่มทรมบาดกากระเป๋ากระเป๋าอากระเป๋าสปีดอย่างนั้นมันจังไงต่อไปประต่อมาโคดึงฮักกิโอแต่นั้นพามมือเซวะของบุหันจอกี้มานี่สอยแม่เนี่ยแม่นะในขณะเป็นในเป็นอันนี้เบอร์สั้นยังอยู่แต่ในเป็นเรียนในวิชาไรนะโคดึงฮักเกียวยังไปทำวิชาไรวิชาไรนาทีมาในตอนเนี้ยขณะตีดับดับมวยดับปีมันจะไงวิชาไรยังในเป็นในยังเรียนวิชาไรนั่งพามเซวะของบุหาระพันเซวอนี่ไม่นะมาหยบตัวพลื้อนะตัวพลื้อนี่ต้องมาหยบตัวพลื้อเราไปของบูฮาดาเรียนมันจังยังไม่ทำพันเซวอของบูฮาดาเรียนตัวพลื้อมันจังเราไปฮันจอกีอิตานั่งอะไรเงี้ยทรมันจังเราไปมานิจรานยังไม่ทำไมในขณะไปเรียนในวิชาลัยนั่งยมทรมเรียนตัวพลื้อเจี๊ยจะจรานายมันในราคาในวิชาลัยทางกีต่างขยมมันจังพังอินจังตัวพลื้อนำไปประลองบาดอบอยังก็จังอยู่ทางคณะไปในกวาดเรียนนักศิลป์นั้นกวาดทรวงไอ้ก็ได้เรียนตัวพลื้อจี้จราอ่อนโอเคยังมีปัญหาหาเรียบหมายตบลงนี้พาชิมิสุเตนันอึนจอกิตามันจังไงหมกตาหมกอึนจอกิตาอิลตาอิลกึนจอกิตาคอตตาอย่างคอตตาที่อึดพูดกุชิมันจังยังขออึนจอกิตาไปเนี่ยที่อึดตัวเจรีจมูกยกินพาชิมิอบสุเตมันจังไงยังขาตาคันจอกิตาโปดาพนจอกิตายังคือมีปัญหาบางคนเยอะแล้วนะหลายนั่งโอเคแล้วยังทัวร์ลมฮัทจิมูคินเนอร์ขลายนี่อิลบอนฮันกุกเอซอ어떤경험을했는지이야기해보세요แม่เนี่ยส้มซาลบองนี่ยัยถ้าตาทรมบานเฟอร์บอดปิซาร์เอาไว้คลาสในขนมปังเทโกอะไรแม่เนี่ยตุ้มรุ่งนินจีถ้าตาหายเคียงห้องบอดปิซาร์เฮ็ดนินจีเฮ็ดทรมบานเฟอร์แม่เนี่ยบานเฟอร์เจียแต่ละกาแล้วนะโอเคยังยาวยังใหญ่ยังมาปูกี่จมูกเนี้ยก็ได้ฮันกุกอึมซิเกิลมันเดลตาแม่เนี่ยเฟ
ฟอร์มาฮอบโกเรกาลบีจิมเมเนจมอยจมอยสตีมกาลบีดอกกิมปับฮันกิมชิยังสัตว์ชิชมาฮอบเมเนบางคนอาจเบอร์บ้านชมฮอบสัตว์หมดชิ้นงานเฮ้ยกิสัวเมเนจีเนสัวโดยยังมาจุดอุปโภคยังเบอร์ยังเรียนตัวเมเนเนสัวเมเนเนชายเหมือนกันไงแล้วยังเมื่อขณะกิสัวคือท่าฮันกุกอุ้มซิกุลมันตึนเจ้ากิสตอยเมเนต้าเนี่ยต้องทรมทเฟอร์มาฮอบโกเรเดเดี๋ยวไปบัสนิบางคนทรมบางคนอ่านใจบ้านเรื่องมวยมันอะไรเนี่ยเรื่องมวยนาได้บางคนเจ็ดเฟอร์มองหรือจะทรมมาแบบมันทรมเนี่ยก็น่าอับซอยออกมาโดยอย่างไรนี่ก็ได้ทันแน่คาลบีจิมือมันตึนเจ้ากี่สามเนี่ยย่อมทรมเฟอร์มฮอบคาลบีจิมมันจังจูกุมจัดจิมันมัดซีเกมบอกซอยออกมานะวิเฮียงปลายบันเต็งเนี่ยจูกุมจัดตาจูกุมจัดตาเราไปยังพอจะได้ดีกันจูกุมจัดจิมันมัดซีเกมบอกว่าสวยไม่ได้เพียงไพร์ติกก็เป็นได้บานย้ำยางฉงานไม่ได้คือเรื่องกิปุนีชวัสสวยไม่ได้โดยเฉพาะอารมณ์ล้อคลังนะนั่นจึงเป็นอารมณ์ล้อนะไม่ได้อารมณ์ล้อนะยังกลับมาเลยแต่ตอนนี้เขาสัวสุดาเปลี่ยนปิดหน้าเขามีแต่เวลาในยุคไทยมันอะไรคือเรื่องกิปุนีชวัสสวยไม่ได้ต่างก็โดยเฉพาะอารมณ์ล้อยังโอเคต่างยังอิลบอนอีบอนซามบอนคือยังทัวร์จมูกนี้เออถ้าถ้าเรื่องโถเชียคาปูดาไม่เนี่ยเติมมือตีกรองดอรถไฟคาปูดาอย่างไปถึงลิงก์กับบ้านเติมมือกับบ้านเนี่ยเราไปผ่าตัดกายคาตาไม่เนี่ยเติมชนะสะหมดผ่าตัดกายชนะสะหมดไอ้ฮุนจ้าอยู่ให้เงือกตอนนาดาไม่เนี่ยจังเติมดาลิงก์ตายมาเนี่ยให้จังเติมดำน้ำกับสารตายมาเนี่ยไอ้กับบ้านไอ้ปู่อยู่ให้เงือกไปทำดำน้ำดาลิงก์กับสารเหมือนจังแต่บทสมัยนี้อยู่แบบดาลิงก์กับสารจังไงชมคันโถเชียซอพัมกอริลคอตตาเนี่ยพัมกอริลมันเป็นพลังสมัยดาริงไปยุบนะท่านเนี่ยโดยในประเทศเกาหลีในอิตาลีในทงเดมูนในเมืองดงเอาพัฒนาเลยโควิดคุ้มเตยท่านเนี่ยปัจจัยปีมุ่นเนี่ยนะปีมุ่นยังเติมเมืองดงทงเดมูนหรืออิตาลีมันดูเชิญให้มีระบบยามระบบกู้ยามเชิญยังอันนั้นไงพลังกันไหนดาริงไปยุบนั่งไงแค่พัมกอริลท่านเนี่ยเราไปคอตตาได้ไงยังไม่ทำไมไม่ทราบเติร์ดดาริงในพลังสมัยดาริงในตีกรองได้เติร์ดเลือกน้องบอกมาเนี่ยเมื่อไหร่จะดาเลนเนอร์พลอยสมัยดาเลนไปยุบเนอร์ที่ครองได้ยังเติร์ดเลือกน้องบอกถึงในขณะยังโดยเฉพาะพับสติกมาเนี่ยเนอร์ซิมเรียมต่ออีบอนอันชูนอีริเซงกิดามาเนี่ยการล้างเรื่องมันรออันชูนอีหรือมันรอเราไปเซงกิดาการล้างยังการล้างเรื่องมันรอเราไปบริษัทยังทรมยังนี่ฮันกุกชินกัวทาทูดามาทาทูดายังไปชลุปกไก่โดยยังตัวสมัยขึ้นเองนะอันนั้นก็แบบทัดทูได้เนี่ยยังไม่น่าจะตัวสมัยที่ก็ชุดประกายจมูกมันแพ้จุนจิตโกอะไรเซียวมุดบุดโปดาไม่เนี่ยมันบ้านประลองพิษามันบ้านประลองแต่บัดเซียวมุดโปดานี่มันบ้านประลองมันบ้านประลองก็มันไอประลองบางอย่างบอกแพ้จ้ำมันไอประลองแต่เนี่ยอุทิศเลยบางคนเรียนซาเวนี่บัดซึ่งจะบางคนเรียนในกระทรวงบางคนเรียนมาลอยมากไม่เนี่ยแต่ไม่ไอประลองมันบางคนเรียนแปดสมองอีสานพาร์ทสิบสี่การอีสานไม่เนี่ยปัจจัยเราไปบอกว่าเรียนมาแต่จัดสมองไงจังทุกคนจัดสมบูรณ์มากก็ได้จัดสมบูรณ์มากจังบอกว่าอะไรจะไปลองมาเนี่ยจังเซียวมุดบุตรโปดาตอนนี้อ๋อคืออีกคนไปจักกาจังบอกว่าอะไรไปลองมาเนี่ยจังยังไงอยู่ท่านเซียวมุดบุตรพายุไม่เนี่ยหรือก็มุดจิตบอกว่ารู้เท่าไหร่บุตรอะไรจะไปลองมาจังเซียวมุดบุตรพายุบุตรโปดายังไงตอนนี้นะนี่ปตอมาเลยไปอาพาซอบเพียงวันนี้ขาดาไปดาวซาชื่อบานเติมที่ไปเรื่อเติมเป็ดดาวซาชื่อจากบางคนอ่านเจ็บบ้างสามบอลคือท่าซิลสูฮาดาไม่ได้ไม่ได้ทเวอร์มินกัมฮอมันยังไงทเวอร์กัมฮอทเวอร์มินกัมฮอแต่วิศรามเอเกะผ่านมาหรือฮาดาไม่ได้บ้านในใหญ่ตุ่มรงผ่านมาแต่การเนี่ยได้มีฐานะขบวนเชียงยังไม่วิศรามเนี่ยได้มีฐานะขบวนเนี่ยได้มีอยู่เชิญมันยังไงปตมคิริอิลอพอริดาเนี่ยบุ้งวิ่งพลังยังกินพลังเราไปอิลอพอริดาบัดเนี่ยยังบัดพลังมันเนี่ยบุ้งวิ่งพลังยังไงเราไปคิริอิลอพอริดาบุ้งวิ่งพลังอย่างเงี้ยบุ้งวิ่งพลังนี่ยังมองอะไรอยู่บ้านบริษัทญี่ปุ่นโอนครบตัวนี้ยังคนไหนผัดดัดขายคันจอกิอิสโยมันเนี่ยเราไปหาอย่างเงี้ยยังมาผัดดัดขายคาตามันเนี่ยคาตาเอาเป็นผัดชิมันยังยังเผยนิยมช็อกอีตามันเนี่ยขันจอกิอิสโยมันเนี่ยพอต่อมายังใหญ่ไทยมอยเดียเชมิสโยมันเนี่ยชวัสโยเป
ต่อมาไอ้ที่บางคนไอ้ที่รบตามไว้ในบางคนเติบโตแล้วมั้งผ่านไหนตอนนี้สำคัญอะไรนี้เธอจะปลาตุ่มรุ่งอื่นจอกี้อิตาอัปตาได้ยังมันเรียนนะมั้งผ่านไหนตอนนี้ไอ้ก็ไรนี้บางยุคก็ตามบางคนไอ้ผ่านไหนโดยเฉพาะพันมาฮันตาพันมาฮันจอกี้อิสอยแม่เนี่ยคิดดีๆแล้วพอรินจอกี้อิสอยยังบางคนประกาศหนังมูลเนี่ยมวยเนี่ยมวยให้ใหญ่ใหญ่บานจราจรแต่ในเทวานว่าหนุ่มบางคนหนังสวมในขนมการปลาปลาตุ่มรุ่งวิญญาณก็บอกยังไงต่อยดาวคนนี้โอเคยังมีปัญหาต่อมาที่ปีคือถ้าย้อนรบุนทุกพิลฮันเคียงมีฮันยองอิสไซอ์แม่เนี่ยทุกพิลฮันเคียงของบัดปีศาจปีเซ่แม่เนี่ยเราไปยังกิจวัตรเรียนตรงนี้ทรวมีบัดปีศาจเอาไว้ปีเซ่หรือเตียากิเฮปโปเซลส้มซานบองนี้ใหญ่ยังไงโดยคนอีกคนใหญ่ก็ถ้าชนุนคงฮังเอโซไอดอลคาสูรมันนั่นจะกี่สายไอดอลมันไอดอลนี่มันจะทำไหมไอดอลเจอขมายังไอดอลแบบนี้เราไปไอดอลเราไปคาสูดาราจิมเรียงยังดาราจิมเรียงไอดอลยังเราไปยังบอกแผลมาถ้าขยมทะเลาะบานจูบดาราจิมเรียงไอดอลเนื้อโปรลิมจนฮะแบบนี้ช่องมาหมอซิสสายแบบนี้ดาวปัจจัยสองห้าครั้งนะแบบนี้ยังหลังนี้ถึงไปดาวปัจจัยสองห้าครั้งนะมาบ้านในขวัญนะท่าเกิดเสียชีวิตประโยชน์อัตยาการยังยังขวัญแผลท่าปัจจัยสังหารนะว่าบ้านไหนขอแต่ยังเดินทางเปียติดกันหรือเรื่องการล้างเปียติดกันหาแล้วชอบอะไรอย่างนั้นเนี่ยตอนนี้ยังมาสนิทบ่มีนไว้ได้พิเศษยังสมยิ่งเพียงยังพอตอนนี้โอเคมีนปนังหายยังอายยังในบทสอนที่หนึ่งครุ่นหายแล้วยังต่อมาดอลออฮิยามุนป๊อปอีมันจะไงต่อไปออฮิยามุนป๊อปอีก็ถ้าฮันกุเกโซอีรอนเกียงฮอมุลฮันจงอีสไตล์อ่ะไม่เนี่ยดันในขนมปฏิกิริยาตาเนี่ยต่อเนี่ยทรวบมีนบทพิศดารแบบนิเตหรือว่าทรวบเฟอร์บทพิศดารแบบนิเตกับว่าไงวิพูดในเนี่ยก็ได้ฮาตาแบบนี้ยังเคียงฮอมุลฮาตาเฟอร์มีนบทพิศดารยังส่วนในขนมปฏิกิริยาตาบางคนตอนนี้ทรวบมีนบทพิศดารแบบนิเตอย่างเงี้ยในดูกระสุนยังกระสุนนี่จีโกนไซนี่จีมผดได้ถ้าออมนี่อีกอมาซิสซอร์แบบนี้ก็ท่านเนี่ยมาได้อ่ะนี่ชิ้นงานเนี่ยแบบนี้ปัญหาจมพูเนี่ยมาได้ยังเพิ่มตุ่มลงพันมาบ้านนี้อันเดียวมันยังอันเดียวจะให้คือว่าสิ้นสุดจากไหนมาเนี่ยต่อยังยังมันอะไรนี่ถ้าวิศรามเอกพันมาหรือหาตามาเนี่ยนี่ยัยตุ่มรงพันมาตะกันมนุษย์จ่าดีกว่าเนี่ยในแบบจุดเชิญเทียนเยอะนุพิมาหรือชาลมุตสายงหาตามาเนี่ยไอ้ท้ายปลาปลามันล้อเนื้อเปียกัวสามหรือก็มันเสียเจ๊ปลาเปียกัวสามยังอ่านนุพิมายังเป็นเปียกัวสามมันจังเราไปชาลมุตสายงอ่ะนะปลาเหมือนเสือบานละอ้อยังปลาเหมือนเสือบานละอ้อยังปลาเหมือนเสือเจ๊ตะบอนได้ของบานเลยหรือก็เหมือนเสือเจ๊ปลาเปียกัวสามยังบางคนอ่านปลาแบบนั้นมาเหมือนเสือเจ๊ปลาเปียกัวสามอยู่เลยต่างหากเลยพอต่อมานี่กดฉลองเนี่ยวิศราแม่อิริมุลพูรุตาไม่ได้พูรุตายังไปทหารอิริมชิมุมันยังวิศรามเนี่ยได้มีอายุเฉินเจียงหรือก็มีฐานะถมเจียงยังได้หาชิมุเนี่ยได้มีอายุจราเจียงจังสมัยชนชีกระเนี่ยได้มีอายุจราเจียงกี่หมายหาชิมุแบบนี้กี่หายุเฉลยยังจังต่อมาฮันซูนโรมุลกอนุทรีดาแบบนี้จูนไอวันดาวไดมวยแบบนี้จูนไอวันดาวไดมวยยังนับเป็นยังจูนไอวันแต่การมนุษย์จ้าเนี่ยได้มีสกอร์หรือเขาเมกายยังจูนไอปีแต่ไปกวาดจูนไอมวยยังอันนั้นไงยายตาซีซูไม่ได้แล้วก็ชาลมุดยังไงโอเคพอต่อมาฮันกุกสรามอียาคิรุมุดอารัตถุตาอารัตถุตานี่เหมือนสับยลไม่ได้สับยลเดี๋ยวไปมุดมั้งมันอายไม่ได้จังมันอายสับยลฮันกุกสรามอียากิการใหญ่บอชุนจิตโกเร่เดี๋ยวไปยังเพื่อประโยคนี้มันอายสับยลการใหญ่ระบอชุนจิตโกเร่โดยยังโมตบงเนี่ยไม่ได้จุนจิตกระเด็นใหญ่โมหลังเปิลมุกขยานบางจังคือจารึชาลมุดอิลตามันเนี่ยไทยอิลตาอ่านแต่เป็นชาลมุดมันอาจมันเนี่ยมันอาจอ่านภาษามันอาจอ่านอักษรบาลคือจ้ายังไปถ่าซอแต่เป็นชาลมุดอิลตาอ่านข้อมันเนี่ยจะไม่ถ่าอ่านอักษรข้อด้วยเลยผ่ารึมกับใหญ่เจ้าแต่เป็นชื่อใหญ่จอดอักษรเซนเจ้าแต่เป็นยังอ่านจึงจังจอดอย่างนั้นไทยคือจารึชาลมุดอิลตาอ่านอักษรข้ออย่างนั้นชาลมุดพารึมหาตาไหมนะพารึมหาตายังประดักกาบัญชีสำเร็จเทือกาบัญชีสำเร็จเราไปชาลมุดข้อมันอย่างเงี้ยเทือกาบัญชีสำเร็จข้อไหมนะโดยในยังกาแฟกินยี่ทำบัญชีตอนนี้กินยี่คอปปี้ไหมนะคอปปี้คอปปี้มันจะไง
ดอกไปยังประชันสลายข้อจินตจีคัพพี่ไหมคัพพี่ยังตัดชิมมันยังไงชิมจมูกอะไรไหมจังจังกันยังไงก็ชาลมุดผ่าหรือผ่าดาประชันสลายข้อเยอะเลยดอกนี้ประตูมาขังกล่าวซินบาลซินโกทรคาตาไหมเนี่ยมันเนี่ยโจเตอร์ตียงเปียสบายเชิงซินบาลซินตาเปียสบายเชิงทรคาตาโจเตอร์นะมันเนี่ยเราไปกู้ให้ไหมโจเตอร์นะเปียสบายเชิงยังไงยังไม่ทันได้ที่ไหนคือเป็นเปียกเชิงโจตื่นมันจังประตูมาอยู่กินหนูยักชาซอกเออันตาอันตังกุยหนูยักชาซอกเกย์สำหรับมนุษย์ตุนสาวหนูยักจ้าหนูยักจ้านั่งมนุษย์ตุนสาวดูจีไอช่างเงินเนี่ยนะบ่งบ่จุนปีกาอิมซันปูเหมือนเนี่ยเนี่ยได้เมียนใส่ปูเหมือนเนี่ยอะไรกันเนี่ยออรินเหมือนเนี่ยมนุษย์จ้าหรือว่าจะพายตาตาตาใหญ่ๆยังไงเหมือนยังอ่ะไรนุยักษ์ชาสองนั่นคือก็ไอ้สมัยจุนตุลตุนสาวอย่างเงี้ยเราไปยังมันเทรนคุยเราไปก่อนนี้ไอ้คุยในก็ไอ้ก็ไรก็ไอ้สมัยมนุตุนสาวเราไปสารามือชาลมุดโพดาไหมเนี่ยมือจะล้อมมนุแต่ว่าชาลมุดโพดานี่มือจะล้อมเราไปสารามมนุมันยังแต่มือจะล้อมนุดูจริงทำมันเพียเยอะเราไปตะแก่เหม็นซะอย่างเงี้ยสารามือชาลมุดโพดาไหมเนี่ยมือจะล้อมมนุมือมนุจะล้อมกับว่าได้ขนาดเยอะโอเคยังมีปัญหาอะไรยังมีในขังกล้ามมุ้ยกระดาษเสียวมันอีกแก่ผ่านมาเลยหันยอกอีใส่ไปเนี่ยจมทรมในใหญ่ถึงรงผ่านมาตะกันเนี่ยมาได้ทำไมเสียวมันอีไม่ได้เสียวมันอีจ้าสมัยมันนึกเปล่าเว้ยช่างมันอีไม่ได้ช่างมันอีโอเคต่อยังมีปัญหาบางคนอาจกัดฉน้ำตกบ้านได้ปัญหาต่อหาเรายังนอนไหลนี้กระดาษยอระบุนหันกุ้ยซอออตนซีสุรเฮสไซกระดาษเนี่ยแต่งอ๋อคนนี้ในขนมปฏิกิริยาตาทรวงมีนกับหอหาไว้นี่ยาเกียร์โพเซลสมสารระหว่างนี้ใหญ่มีนกับหอยได้ต่อเนี่ยสมัยสมัยเนี่ยต่อเนี่ยไว้โดยกว่าในใหญ่ก็ท่าพอซื้อซ้ออาบูเซงก็ขอบชี้หนูอยากชาสองแกอันจัดใส่มาเนี่ยกูท่านเหนื่อยเลือหลันกรองนั่งอาบูเซงก็ขอบชี้ได้อดมีนกึศเอาไว้ซ้อก่อบ้านอังกุยในกลายก็ไอ้สมัยมันดูต้นสาวอย่างนี้ดอสรามดุรีอีสังอาเกชอดาพาโซทางว่างเอสไซอมันเนี่ยอะไรได้สรามดุรีอีสังอาเกชอดาพาโซดาวอีสังอาใต้มนุษย์เตียงอ่อนนึงกวดสมลังเมื่ออย่างจมไหลอีสังอาตายังแปลแต่จมไหลชอดาปูดาเนี่ยชอดาปูดานึงสมลังเมื่อบุคมาจะให้สมหลอกเมื่อนั่นเนี่ยยังชอดาปูดานึงเนี่ยสมหลอกเมื่อสมหลอกเมื่อสมลังเมื่อดอกไปอีสังอาตาจมไหลดอกไปอีสังอาเกชอดาปูดาสมลังเมื่ออย่างจมไหลก็มีพิบสลังกลางไปเนี่ยก็สลังกลางดูทามันเนี่ยมันเนี่ยคือสลังมือยังไงสลอสลอสลังสลอสลังนั้นยังตัวเย็นนี่สลังกลางไปตาชมมันเนี่ยมันจะไงนะเนี่ยโอเคจ้าสมัยเนี่ยเขาเรียนมีนกมหอไอ้ได้ออตันซีสุริเฮสไซต์แต่ทรมีนกมหอไอ้ได้ยังพูดอันใจบานตอนนี้โอเคยังมีนปนังหาอย่างไรยังชุดดาวไปก็บ่ยังตุ่มรุ่งนึนพยอนไปเนี่ยนึนพยอนในขลายนี้ตัวจอมันจะมีบางพวงปีบนจังถ้าทำรุ่งนึงพยอนนี้จิตุเตยมาจำปลายวิอาจันจีสำเร็จเถอะโดยซาตาตมรงนี้กี่คนจะจ้องไปเจ้าท่าวิอสทัดในขนมในน้ำมุ้ยชิสพาลโอเคแต่วิทัดในขนมในน้ำมุ้ยโดยบางพวงเมืองหนึ่งหลังในจุดใดกันได้กันได้ออตันยีเร่เถอะเฮเชเดโรออตันจุกเอขากับตากุพยองกาเถอะสายงเหยาะไม่ได้ไม่นะเชเดโรยังปลายจิตุเตยออตันจุกเอภายในนามุ้ยกากับตากูกากับตาจิตมันจังพยองกาฮาดาวีดมไลสายงฮาดาปลาแบบนี้ยังตุ่มรงนื่นพยอนฮัดนื่นพยอนนี่ได้คือกิบปลาขณะเปิดเทอร์กาวีดมไลท่าเรื่องเอาไว้มุ้ยเจียตูเตอร์แบบนี้เจียตูเตอร์วีสทัดในจิตภายในคางนะมุ้ยตอนนี้ตอนนี้ยังแผลจุ่มน้องเทียนยังกูจุ่มจ้าทำไมผมเบิ่งสิเมื่อแต่ตุ่มรุ่งนึ่งพยอนีดานี้เกปราปราขณะไปเทอร์กาวีดมไลเนอร์อัมปีเรื่องเอาไว้มุ้ยดาวีสทัดเตอร์จัดภายในคางนามุ้ยจิตตูจิตตูเตอร์ไม่เนี่ยไม่นะวีทัดในภายในคางนามุ้ยจิตตูเตอร์วีทัดในภายในนามุ้ยยังเกทเฟอร์กาวีดมไลเกเพอตุ่มรุ่งนึ่งพยอนีดานยังไงตอนนี้ตอนนี้บริษัทจีเยื่องปลายจีภาษาไม่ยังไงปลายทับใบไม่เนี่ยใบภายในขันเนี่ยใบไปขันเนี่ยใบภายในขันเนี่ยยังอ่านยังแปลแต่จิตตูเตอร์คืออัศว์แปลวิจัยจีอัตนาที่ผัวเนื้อไปยังแปลจะประโยชน์นั่งชะกออะไรอย่างเงี้ยยังแปลจะทำมาหน้าขวานะท่าเนื้อไปยังขึ้นตุ่มลงแบบนั้นยังดังท่า
กวดสถานในขนมภายในขังนามวยกบายแต่ภายในขังนามวยอยู่เลยต่อที่วันนั้นแล้วยังมือที่ห่อชมวยในประเทศไทยบางคนนั่งกันแต่เยอะนึกหลายนี่คนใหญ่ท่าฮันกุกอึมซีกุลชาลส์เซลแม่แดงก็สุดท้ายตอนนี้ปกายยำหกกระเร่ตอนนี้ปกายยำหกกระเร่เด็กเด็กไปก็ทันแน่전한국음식을잘먹는편이에요네다그럼어이래북한냠홉고레이면냠북한냠홉고레이쟤가편이니까빨리니까빨리어냠저냠찾는그놈편하게다북한냠홉고레이배인쟤가말만다해보고그때시끄러운게쟤쟤가나배지터만하면말해다해보고그때편하게빨리다편하게내가찾는편하게시끄러운데뭐고나빨리봐또네บางส่วนที่ย่อมย่อมก่อนอันแปลท่าบ้านขย่มปุกไก่ย่ำหมกโคไรบรรดาหนึ่งไปแต่ยื่นกึศท่าจ้องเอาเนี่ยสตั๊มก่อนดังท่ายื่นสัตว์หนึ่งไปขนาดมวยสัตว์หนึ่งขนาดมวยเฉียดตูเต้ยังยังเผื่อตุ่มร้องนื้อพยอนเหี่ยวเนื้อปีกลอยหม้อบานอ่ะยังได้ทราบที่นึงยกท่ายื่นสัตว์หนึ่งขนมไปขนาดมวยภายในขนาดมวยอยู่เลยต่างหากนี้โอเคยังมีปัจจุบันฮะอย่าละยื่นตุ่มบนสเปอร์วิจิกรประธานที่จะไปบางวงการแต่เยอะตอนนี้ตำรวจนื้นหรือก็อื่นพยอนีตาพวกตำรวจนี้เราไปได้ยังเพื่อแก้ซับเซนเพื่อคุณนิมเซนยังไงยมตาวิจมุกในแต่มาลองไอ้บางคนกันอย่างนี้เยอะแล้วนะจมูกกับบอกเพจภาษาไม่ยังไงบอกไปใบพนัยไม่ได้ยังไงบอกแพรนใบนั่งถือก็สัตว์ในพนัยขังหน้ายังยังประทายมติดขอบานเนี่ยตอนนี้ยังมันยมในจมูกนี้คือถ้าตำรวจนื้นพยอนีตานี้เกี่ยปลาหนึ่งใบหนึ่งใบบางห้าอย่างปีเหล่าขนาดเตียงสร้องได้สัตว์เนื้อจัดหรือสัตว์ขนมไพรนามุ้ยเจี๊ยบเพี้ยจราดก่อนในเรื่องนี้ยังกิจกรรมก่อนหนึ่งใบเท่าวิจิเหล่าขนาดตู้เตอร์เตียงสร้องนั้นวิทัดนั้นขนมไพรขังนามุ้ยไพรขังนั้นหรือก็ไพรขังนั้นแต่ปนังเตะวิประกอบในปนังนั้นนะท่านเดียยังบ่บ่โอนจังบ่ไพรก็บ้านมันบ่ไพรก็บ้านนะเนี่ยสลับกินดังถ่ายเยอะสัตว์ในขนมไพรนามุ้ยตอนนี้ไพรเนื้อล้อไพรเมือกระไพรตัวนี้ไพรละวุ่นยังเอากิจกรรมใหญ่วีดำไรจังการปราตุ่มรุ่งนี้วิบังหันปีการในเยจินเยร่วมตอนนี้วิลอจิงกาวินิชัยการเปิดฐานเดิมในครั้งนั้นมวยยังวิจิการในเยจิตูเตอร์เทเชโรตอนนี้วิมันแมนใหญ่ท่าตำมวยตำมวยเลยยังคือเกมวิจิตรไหลร่วมเกมมันปราตุ่มรุ่งนี้เป็นเอาตะเลอไว้แต่มวยนู่นเตะเกมปราในเยในเตียงสองเตียงเตียงมูลแถมดองยังเนี่ยตุ่มรุ่งคลาสเกมมันบอกปราตอนไหนตอนไหนเวทีตอนจุดพูดการปราวันรัวเกศับเตียงอ๋อนั่งตุ่มรงเปียเมียนอิตาอัตนะยังปราณื้นพยอนีดายังครุบเกะซับให้นั่งเปียได้เมียนอิตาอัตนะยังเพราะนื้นพยอนีดาเตียงอ๋อตอนนี้เตียงเมียนผัดชิมหรือก็อัดผัดชิมยังเพราะจมูกเตยังผมเหมือนทงซาผัดชิมอีซอยอับซอยเพราะนื้นพยอนีดาได้แต่เมื่อเดให้เปียอิตาอัตนะก็ยังเพราะนื้นพยอนีดาได้ตอนนี้ตัวจิมหมกตาหมกนึ่งพยอนีตาเนี่ยยี่ป้าถังย้ำไปเลยหรือก็เนื้อพนักเด็บเนี่ยเนื้อพนักเด็บเนี่ยไปขายย้ำเรื่องประมาณนั้นอีลอนนาตาอีลอนนานึ่งพยอนีตาไปเลยเนี่ยเนื้อพนักเด็บไปขายกราบไปเลยช้ำกราบอย่างประมาณนั้นเจ้าจิมพุกคนเดียวไปนุ่มจิมพุกคนเดียวปีอพยพได้สระหรือก็รีเออยังปลาหนึ่งพยอนีตานังปีอพยพได้ช่วยเนี่ยยังปลาตุ่มรุ่งอื่นพยอนีตาไปเลยยังยิ่งบนเดือดชดตาเฉินพยอนีตาไปเลยมันตามันนึ่งพยอนีตาเดี๋ยวเราไปยังแปลละอ๋อจะได้ทำมาได้มาบ้างเลยพอได้บางยังบอกแปลหลายนิดเจ้ายังได้สนึกภายในคางละอ๋อสนึกภายในคางจะได้เดี๋ยวนะจะไปหนาปูดาหนาปุ่นพยอนีตาเนี่ยแทนทัดนักน้องไปเหนือกระเอาไปเลยคือฮาราคือพันพยอนีตาไม่ได้อ๋อยังมีตุ่มโน้ตค้างเนี่ยได้ละห้าละหุ่นไปเลยยังบางยังมีตุ่มโน้ตค้างภายในละหุ่นแต่ไปแต่เธอการจมูกเนี่ยยืดยืดตั้งถุงอะมันจังไงยังคือกิจังในนั้นโอเคยังระเบียบปลากระเชียในยมบันไดเมียนปนังไอสังกัดตำบลอายุแล้วแม่เนี่ยในกาปลาในตุ่มร้องนึ่งพยอนบ่อยเยอะนั่งแล้วยังมือหูที่ห่อก็ทำมือตะปีนี่บ้านไหนตีมวยก็ได้ถ้าชอนึ่งชอมซิมโปดาชอนยกเอทอมานี่หมกนึ่งพยอนเยอะแม่เนี่ยด้านจมูกย้อมจีมโนได้โจจัดยามจ้าเหนือเปลงเงี้ยเชียงยามเหนือเป๊ทั้งไงยังไงยังยังก่อนอ่ะยังเผยปัญหาบ้านอ่ะให้เราไปอ่านนึกพี่นี่พี่ปัจเจียเอาเนี่ยสนับดังทางยังสัตว์ในขนมภายในนังจีบเพี้ยจราบตอนนี้ตอนนี้คุณโตต่อที่ปีก็จะถ้าโอริเวซานุนวิศรามตุริอาริศรามมุลมานีเพริโอเฮจูเฮจอโซอิลฮากินุนพี่นี่ไม่เนี่ยแต่ในขนมกระมวลบ่อยมนั่งวิตสารามเดือนไม่นะบกหลักหน้าเลยไม่นะหรือก็เนี่ยในเนี่ยในมิตรธรรมเชียงนั้นกวาดอะไรได้ยกยลไปเนี่ยแพรียวหาได้ยังแพรียวยกยล
ยกโยนชั้นบอกกันเนี่ยถนัดกราวเนาะเทอร์เอาการเงี้ยมันเพียงเงี้ยงี้สรุปไปเนี่ยอีละกี้พอนเนี่ยไม่เนี่ยเทอร์การนั้นมันเพียงเงี้ยงี้สรุปมันจะงานนั้นคือยังเผาตุ่มรุ่งนั่งพองนายตอนนี้ยังยังจะหลังเว้นตุ่มรุ่งพอนฮาตานี่คือกี่เผาสมัยนี่เย้วีดมไลนึกเอาไว้มวยได้วิสทัศน์ตอนได้ภายในข้างหน้ามวยยังยังเผาตุ่มรุ่งอื่นพอนีดานนึงพอนีดานเนี่ยจะปลุกแก่สัตว์ยังเผาหนึ่งพอนีดาจะปลุกคนเดียวนั่งแก่คนเดียวประจับดอยสระนั่งประชุมอย่างนี้ยังปลาของเดียวยังมองคนฉลาดแต่ฝันนั่งตาบานนะฮะเดี๋ยวไปได้จูบถุงรงนี่นั่งน้องประยุกต์บองบองขวัญนั่งตาวิสทัศน์นั่งน้องภายในข้างหน้ามวยในปีนักขามกุยนั่งตอนนี้จะหายยังปลาทอมรามบานเลยโยนเลยต่อเขาได้ฝันนั่งโอเคยังคันตบบองบองตามต้นอะไรยังถุงมือสเปอร์ทราบไปบ่อยยังต่อโอเคตายังเย่มูนอะไรนี้กิธาคิสุกซาผังเอกาพัสไซอคอยอไม่กิธาตาบ้านตมือเนอประตุบเนอหลายสันเนอเนอคิสุกซาผังไม่เนอประตุบหลายสันเนอทมเดนั่นยังไงนับเป็นนาวท่าเนอชินันบนผังพุทธาขึ้นเปียนเหนียวไม่เนอท่าบาดวิทมเจียงบอนตุบเลิกเลิกมุนยังยิ่งไปนะวิทมเจียงตุบเลิกมุนประธานเราไปยังจ้องแบบกิธาวิทัศน์นครน้องไปได้ทมเจียงมุนยังดับเปียนเหนียวสมทบยินดับพอนิ้วในปีกล่าวยบานในตอนนั้นเนี่ยเมื่อท่าก็จังประเทศท่าประตูกว่าแล้วเนี่ยวิสทัศน์ในขนมพนักได้ทมเชียงประตูเลิกเลิกมุนยังวิจารณ์ประกอบในปันดังเพตอนนั้นเนี่ยโอเคต่อมาทีปีแต่อยู่จุ่มุนเฮซายรีจูกุมฮันกาฮันพอนิ้วไม่ได้แต่สอบทั้งไงนี้การเงินในกรมหุ่นนั้นก็เวียนเมียนเพียบไอ้กี่ได้ตุ่มเนบอนตัดไปเลยฮันกาหาได้ยังไปถัดตุ่มเนยังเราไปโจกุมฮันกาได้ไปตุ่มเนบอนตัดเราไปอันนี้ภายในยังไปถัดนักน้องไปตุ่มเนบอนตัดจังกับบ้านเลยตอนนี้ตอนนี้แต่ปลายกับบ้านมันปลายกับบ้านหลายหนึ่งพยอนหนึ่งควรอะไรยังดังท้าวิสถัดนักไปข้างหน้ามวยพอต่อมาเลขใบแต่ฉันนั้นอิลจิชาโกอิลจิอิลอนนั้นพยอนเนี่ยมันเนี่ยนักย่อมโจอะไรได้อิลจิชาโกชับเก่งหายชับกราบของนายไปเลยนะย้อมบางยังบอกไปแต่พนักย้อมสัตว์เนื้อขนมย้อมสัตว์เนื้อพนักได้ฉับเก่งหายฉับกราบเวงไปเลยแต่บางยังบอกไปบอกไปตุ่มลงนึ่งพยอนีดานนั่นยังก่อนนี้นะย้อมจิ้มลงได้ฉับเก่งหายฉับกราบตอนนี้หายยังประกอบเนยท่ายังสัตว์น้องไปขนาดยังยังแทนตุ่มลงนึ่งพยอนีดานในหม้อมาเลยตอนนี้ตอนเช้าตอนเช้าหลายนี้ตุ่มลงมาไปไปเลยยังจับปัวแก่สัตว์ถงจมูกถงท่านยังยังเผลอนื่นพยอนเตียงอ่ะเตียงประโยชน์ได้สักนั่งพยอนฉันเนี่ยมันจังไงตอนนี้เด็กน้องสบายไปจีก็ไปยังมันเนี่ยยังอีตาอีนื่นพยอนนี่ตามันนั่นท่ามันนื้อพยอนนี่ตาฮะจมูกหยองเหมือนไอหยองยงสาวยังหยองยงสาวเปียประโยชน์ได้สักยังปลานื่นพยอนนี่ตาโดยจีคือตาขึ้นพยอนนี่ตาปาปุตาปาปุ้มพยอนนี่ตาเหมือนไอหายไปประโยชน์ได้พยอนอย่างเนี้ยยังเผลออื่นพยอนนี่ตาเหมือนไอนุตานุพื้นพยอนนี่ตายาลตายาลพื้นพยอนนี่ตามันจังไงอย่าตั้งที่สไตล์มันจังเลยเนี่ยโอเคยังมีปัญหาฮะกระทำบางคนใช้ทำใบตุ่มลงปลาไหมในผู้บริโภคยังเบื่อน้องสภาวะยังคอยยังมันหายแล้วยังโจดอลลมฮัทอิลบอนกระทำย่อระบุนั้นถามอิรุอัลมานาจ่าจูเฮลไหมเนี่ยกระทำตาเนี่ยต่างออกเนี่ยไหมตาเนี่ยต่างออกเนี่ยตายตายเฟื่องเรื่องขังกล่าวนี้ยังโยปนนะไม่เนี่ยอัลมานาไม่เนี่ยอัลมานาจ่าจูยังไปตายตายยังโยปนนะยังไปจังมั่วสูสลับมันจังไอ้ตอมอเช็คคือฮาโกอิยาเกียโปเซลเช็คคือนั่นคือกรีอย่างไรยังกูกรีหายสารบองนี้ยัยยังมือโปกี้กิดาอุนดงหาตาฝึกการหัดปราณหายอินซูทอนทืออึมเซยุลบอกตาอินซูทอนทือนี่มีในตาโลหะแล้วก็เลื่อนสมัยปีสองเลยยังหายตาฟาสฟูดต่อเนี่ยยังฟาสคืออะไรเด้อฟาสฟูดไหมเนี่ยฟาฟูดไม่ได้มาหบเลื่อนมาหบบันตอนนะตอนนี้ไอพิซซ่าพิซซ่าก็ได้การอินสตันท์ไม่ได้อินสตันท์อืมสิต่อไปก็ได้ฟาสฮังเลฟาสฟูดให้ขมายังไงตามาหบบันตอนมาหบเลื่อนไม่ได้หาได้เลื่อนอย่างดูจีไอแฮมเบอร์เกอร์ไอนั่งขายฟาสฟูดให้ก็ได้อินสตันท์อืมสิบอกตาต่อไปซูรุมาชิดะยำสระชินกุรุมันนาดะจูมันเพะโคยังชินกุนาขาจุกเอเกะชนวาตาไม่ได้ធ្វើការខលរូសាប់ទៅកាន់គ្រូសាស្ត្រឬក៏មិត្តភ័ក្តិនៅស្រុកកំណើតអញ្ចឹងតើយើងយកប៉ុណ្ណាអញ្ចឹងយើងអាចគ្រិះបាន
ดาจากรีจิมอปนยิงยอหายปตมาเออนี่เชียยากรามได้กิดฟื้อยุ่มือชนยออันแม่ชนชนยอนี่เมื่อท่าสเตอร์ไตสเตอร์ไตมันแม่นี่สเตอร์ไตมันอันนี่มันชนยอสเตอร์ไตยังสเตอร์ไตมันก็อีอันแม่นี่อันนี้สเตอร์ไตมันฟื้อดิคเนียเออแม่นี่อันนี้มันเธอซะแม่นี่อันนี้สเตอร์ไตมันเธอซะบนยังยิ่งชนยอนี่เมื่อท่าวิ่งอัดซะมั้งตอนเนี้ยบนยังท่าวิ่งอัดซะมั้งให้ดอกไปขออีอันนี้มาทำวิบสเตอร์ไตมันเทอร์อย่างเงี้ยไปยังบอกแพร่ดัดพิคเนียมาฉันยออันนี้เมื่อท่ามันเทอร์ซอดอกไปขออีอันนี้มันเนี่ยมันเซอร์เทอร์ซอดเนี่ยมันเซอร์สเตอร์ไตมันเทอร์กับบ้านเลยสเตอร์ไตมันเทอร์ผู้ขออีสเตอร์ไตอันมันยังขออีอันสเตอร์ไตมันเทอร์ตอนนี้ดอกไปจ่าจูไตหิงไตดอกไปหางสังชินิจการยังไม่นะหางสังชินิจการมันเทอร์เราต์ตัวเปจ้าจู้ตายตายจื้อก็จะหยักหยอบอย่างนั้นดอกเปหลังนี้คอยอันนี้ไม่ได้ท้าสเตอร์ไตมันเถื่อตัวเปฉันยออันนี้ไหนมันเถื่อซะยังไปยังมาสู่สับเฉียงนั้นมันเถื่อซะยังมาพูดอันใหญ่บานโดยจีกอดใหญ่กันร้องว่าท่าอุ่นดงือจ้าจู้ฮันนึงพยอนเหนียวไม่ได้ส่วนตาเนี่ยตายหัดปราณเตอย่างนั้นตัวเปท่าอันนี้เฟซายรีป่าป่าซอคอยอันฮันนึงพยอนเหนียวไม่ได้ท่าอัดเตដោយសារតែការងារក្រុមហ៊ុនរបស់នឹងខ្ញុំស្ទើរតែមិនហាត់ប្រាណទេមែនស្ទើរតែមិនហាត់ប្រាណទេអញ្ចឹងមានថាម៉េចមានថាគាត់នឹងមួយអាទិត្យឬក៏មួយខែមិនទាន់ហាត់ប្រាណម្ដងផងអញ្ចឹងអានឹងគេក្រយយ៉ាន់ហាប់មែនទេមែនស្ទើរតែមិនធ្វើទេអញ្ចឹងមួយខែមិនទាន់ធ្វើម្ដងបើថាឆនញ៉ោអានហាប់ឆនញ៉ោអានហានឹងពន់នេះដែរមានថាម៉េចអត់ស្ទើរអត់ធ្វើតែម្ដងអត់ធ្វើតែម្ដងអញ្ចឹងដល់ពេលបើសិនយើងធ្វើយ៉ាងវិញណែណែហ្វីសាណែឆាជូហានឹងពន់នេះមែនទេបើសិនជាយើងធ្វើយើងអាចសរសេរនៅខាងក្រោមនេះដែរយើងសរសេរថាណែមកណែមែនអូនដងលចាជូហានឹងភឿនីអូមែនទេអីរ៉ូខេយើងសរសេរប្រទេសមកបានហើយចាជូហានឹងភឿនីអូខ្ញុំថាខ្ញុំតែហាត់ប្រាណយើងគឺយើងប្រើប៉ុណ្ណឹងបានហើយបន្ទាប់មក instant two mc គឺមកតាយើងគេថាតាយើងធ្លាប់ញ៉ាំម្ហូប fast food ហ្នឹងទេអញ្ចឹងយើងធ្លាប់ច្រើនឬក៏តិចអញ្ចឹងអាចនិយាយបានយើងថា instant two mc គឺចាជុកមកនឹងភ្យនីដែរមែនចាជុកមកនឹងភ្យនីអីឬក៏អានីអូ instant two mc គឺអានមកហើយឬក៏ koi អានមកនឹងភ្យនីដែរខ្ញុំសេះឡើងឲ្យមួយទៀតចាបើសិនជាបងប្អូនណាអានីអូមែនទេអានីអូinstant mae ne instant seagull koi mae ne koi rư go jeung an ji da koi an nyum ko thalai da ot te nyum da ma leu vin cha yogi yogi inga yogi cha ha ne lai ni pai thae ge koki anมกนึ่งเพียวเนียวมาเนี่ยมกตาชิแกะซับมันอย่างนี้เพียวนึ่งเพียวนี่ท่าเพียวนี่เยวมาเนี่ยเยวยังยังใหญ่เป็นน้ำมาบานเลยตอนนี้เจ้าบุษณ์ยืนยังยำชิยังย้อมแน่มาเนี่ยจ่าจู่มกนึ่งเพียวเนียวยังจ่าจู่มกนึ่งเพียวเนียวยังยังเผาแบบหนึ่งตอนนี้ตอนมาสู้รู้มาชิดานยำสระยังพูดตายแต่ยำสระไอ้บุษณ์ยืนตายยังห้างสั่งยังสู้รู้ห้างสั่งมาชิ้นนึ่งเพียวเนียวเนี่ยห้างสั่งมาชิ้นนึ่งเพียวเนียวគឺក៏សុរលចាជូម៉ាស៊ីនភរនីយមានថាខ្ញុំតែងតែញ៉ាំស្រាជាញឹកញាប់អញ្ចឹងយើងស្ថិតនៅក្នុងប៉ែកនេះដែរប្រកែញ៉ាំទៅពេលឈិនគូរលម៉ាណាតាជុំមិត្តភ័ក្រញ៉ាំថាម៉េចឈិនគូរលចាជូម៉ាណានឹងភរនីយមានថាឈិនគូរលចាជូមានថាចាជូម៉ាណានឹងភរនីយអ៊ីរ៉ូខេមានថាអ៊ីរ៉ូខេមិនទេយល់អរនេះតបិលបៃខ្យាំងឈិនគូណាកាជុកឯកេចន្ទ្វាហាដាខទូរស័ព្ទទៅកាន់គូសាឬក៏មិត្តភ័ក្តិរបស់យើងញឹកញាប់ឬក៏ចិនិចការអញ្ចឹងយើងដាក់ហាងសាំងខ្យាំងឈិនគូណាកាជុកឯកេហាងសាំងចន្ទ្វាហានឹងភ្យនីយនិយាយប៉ុណ្ណឹងបាទតើដល់គ្នាអញ្ចឹងអានេះនិយាយអំពីយើងស្ថិតនៅក្នុងផ្នែកខាងណាមួយស្ថិតនៅក្នុងផ្នែកដែលអ្នកចូលចិត្តញ៉ាំម្ហូបលឿនស្ថិតក្នុងផ្នែកអ្នកដែលចូលចិត្តហាត់ប្រាណស្ថិតក្នុងផ្នែកអ្នកដែលចូលចិត្តញ៉ាំស្រាអញ្ចឹងអាហ្នឹងគឺយើងនិយាយអំពីផ្នែកនីមួយនីមួយស្ថិតនៅក្នុងទំនោរទៅខាងណាទៅខាងទិសខាងណាមួយអញ្ចឹងគេប្រើទម្រង់នឹងភ្យនីយហ្នឹងហើយយល់ដល់គ្នាប៉ុណ្ណឹង
โอเคยังสกันตัวบางคนอาจจะตอนนี้บางคนบางคนขึ้นตัวลงเปลี่ยนนั่งเลือกไปเขายังบางคนขวัญจำท่าเกี่ยจังสุดหน้ากาวีดับไลท์ท่านน้องภายในขังน้ำมวยยังเป็นยังแป๊ะๆธรรมดามาขวัญแต่บางคนดังในประกอบฟิล์มบ้านนี้ย้อนหลังนี้ให้ดังมือจิตระเบียบของใบตัวลงเกียร์ซับยังเผื่อนื่นพยอนให้เกียร์ซับเผื่อนื่นพยอนเตียงพยอนสามชิ้นอยู่เนี้ยจำพวกคุณอันนี้ยังเผื่ออื่นพยอนแบบนี้ดูเนี้ยซีอุนพยอนนิทานยังนั่นคือจำประจำของบ้านนี้ตอนที่ปีกิจทหารกุกสวบกว่าอุริพันชินกุเอแต่อยากเย็บโปเซียวไหมเนี่ยสมสารบอกในยี่ห้อปีมดเพะรวมธนะนังมองศึกษาพิศากุเรไหมเนี่ยหันกุกคอสวบมองพิศากรเองยังแก้วยังใหญ่ในกลายนี้ยังกระดับอุริสวบุญสุขเจก้ามันนึงเพียวเนี่ยไม่ทันได้ขนองเมาเรียนแบบปูเยอะน้องตาเรียนแบบเยอะคือมีนลมหัดจราจรเนี่ยเป็นอะไรวิสทัศน์น้องพนักได้มีนลมหัดจราจรเป็นอะไรกรุ๊ปนกดักลมหัดเธอเหรอไงมั่งเนี่ยคือยังไงนะสกเจก้าหมานึกเพียวเหนียวทัศน์น้องพนักได้มีนลมหัดเธอจราจรเราไปนะอ๋อฮีก้าซิวนเพียวเหนียวเป็นอะไรเปียเวียสรุลเป็นอะไรท่าเปียแต่ก็ต้องเวียสรุลเปียแต่ก็ต้องเวียสรุลหรือก็เปียแต่ก็ต้องเวียสทัศน์น้องพนักได้สรุลสรุลยังกับมันนะตอนนี้ยังไงนั่นคือยังไงแบบนั้นเราไปยังท่าเปียแต่ก็ต้องบ้านยังยังไงโอฮิกาโอริโออุนพยอนเยียวไหมเนี่ยโอเคเมื่อพิสทัศน์ขนมเมื่อเปลี่ยนประบาดบาดในบางวันเนี่ยนะจุงกึบอินจุงกึบอินยังโอฮิกาโอริโออุนพยอนเยียวเมื่อเปลี่ยนวิวประบาดประบาดยังอย่าเล่นอันนี้ยังคือจำมาเยอะใช่แบบนั้นไอ้ขนมทารีบบ่อยเยอะมีลมหัดเฉินได้ไหมในผู้บริโภคสเปิร์มหัดมวยสเปิร์มมีริดมวยยังอุติสวบุญสุขใจก้ามันพยอนเยียวยังจะงานใหญ่พนังบานตอนนี้โอเคยังเมรียนตีดอปปีวิดีโอที่มุ่งยังกระทำเป็นปนังหาสังกัดตำบลอาเจปราปราโดยจะบอกปราในตำรงนึงพยอนีดานี้ตำรงนึงพยอนีดานี้บอกปงแล้วก็ทำแบบว่าบรรทายสมัยย้อมย้อมส่งมาบอกจำตานิยมในการปราบเอาไว้เวียปราสมัยเวดำไรในการบ้านด้วยกับตำโนขัดตะคังนามุ่ยจิตตุเตยปตอมายังจำบรรทังมุ่ยตีปีบอกปงจำระเบียบไม่ตำรงปราเมื่อแกยาทราบอย่างไหมปลาจะมีคุณนิมิตไหมแต่ปีนั้นต้องบ้านไหนตอนนี้ไปยังบอกแปลบอกปลาจะประโยชน์ธรรมดาบ้านไหนอย่าเลยตอนนี้ปีบัวตุ่มรกนี้กี่ก่อนเวียตุ่มไหลถ้าเวียขัดภายคันนามุจิตูเติร์นยังจำแต่ปนังบ้านไหนให้การเทอร์ลมฮัทยังเถิดเจ้าไม่ตุ่มรกมันแจ่มมันจังปีบอกแผลยังดังขนองยังปีกินใหญ่มดยังอายุถ้ากิจทันดังลงไปคันนั้นไปยังจังปัตไทม์แผลกิจทันยังทันขนองไปคันนั้นมุจไปคันนั้นมุจยังเผยตุ่มรกนั่งไปคอยไว้ยังรู้ใหญ่ยังเอาไม่ได้บ่าวที่ตอนนี้ตอนนี้ยังมีคนจานตะไลพนังบ้านนะโอเคยังไม่เรียนพอยังมีพนังจ้ายังจุกเนี้ยนามีครับสมัยมังโป้นามีจุงงอลอาชานวันยามันตรงไหนต่อจะมีเพียงแต่งอคันนี้